17，封。這封信仔係韓國寄來个。18，寄。 寄。 寄這句話當傷人。 寄這句話當傷人。 19，鋸。一鋸瓦槽仔。20，間。佢个屋有兩間便所，當方便。21，斤。斤。 斤。 這半斤60個銀，一斤算你100就好。 這半斤60個銀，一斤算你100就好。 22，割。 割。 割，割。 愛去你割料。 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 23，公斤。50公斤。24，公里。40公里遠。25，一半。 一半。 一半。 這垤餅你兩兄弟一儕一半。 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 26，節。 節。 節。 清早有四節課，火車有12節車子，做得載當多人。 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 27，級，級，中級，高級。28，件。 件。 這件事情當大條，愛仰般處理？ 這件事情當大條，愛仰處理？ 29，粒。 你个面項有兩三粒汗衫，西瓜大嫲粒。 30，領。這領衫愛1000個銀。